welcome back to our YouTube channel. ఏంది ప్రీతి ప్యాన్ పట్టుకొని ఇంట్రడక్షన్ చెప్తుంది అనుకుంటున్నారా? ఏదో తేడాగా ఉందేంటి? యా, ఏమని చెప్పను, ఎంత అని చెప్పను. ఈ ప్యాన్ మా కొంప ముంచిందండి. ఈ ప్యాన్ మా కొంప ముంచిందండి. ఏమైంది అనుకుంటున్నారా? యా, స్టోరీ చెప్తాను. స్టోరీ వినే ముందు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ వీడియోని ఎండ్ వరకు చూసేసేయండి. సో స్టోరీలోకి వెళ్ళిపోదాం. ఏమైందంటే మేము యూఎస్ వచ్చి 5 months అవుతుంది కదా. సో దోశ ప్యాన్ తెచ్చుకోలేదన్నమాట ఇండియా నుంచి. సో దోశ ప్యాన్తో పాటు రెడ్ మిర్చి ఇంకా మసాలా పప్పులు, చింతపండు ఇవి ఇండియా నుంచి కొరియర్ చేసుకుంటాం కదా. సో ఇలా కొన్ని లిస్ట్ ఆఫ్ ఐటమ్స్ తెప్పిద్దాం అనుకున్నాము. అండ్ మాకు జూలైలో ఒక ఫంక్షన్ ఉందన్నమాట. సో ఆ ఫంక్షన్కి అంటే ప్రీతి యూఎస్ వచ్చేటప్పుడు ప్రీతి బ్యాగ్లో ప్రీతితో పాటు ప్రీతి మిక్సీ అండ్ స్టీల్ సామాన్ ఇలా కిచెన్కి కావాల్సిన ఐటమ్స్ మాత్రమే తెచ్చుకున్నాను. ట్రెడిషనల్ వేర్ ఏం తెచ్చుకోలేదన్నమాట. సో ఫంక్షన్కి కావాల్సిన ఐటమ్స్ అండ్ చిన్న చిన్న కిచెన్ సామాన్ కొరియర్ చేపించుకుందాం అనుకున్నాం అనమాట. అప్రాక్స్గా ఒక 8 to 10 kgs అవుతుంది అనుకున్నాం పార్సల్. బట్ ఈ దోశ ప్యాన్ కోసం అని స్టార్ట్ అయ్యి 8 to 10 kgs అవుతుంది అనుకున్నా. కొరియర్ 38 kgs అయిందనమాట. ఎస్, మీరు విన్నది నిజమే. 38 kgs ఆఫ్ కొరియర్ ఫ్రమ్ ఇండియా ఆల్ ద వే టు యూఎస్ తెప్పించుకుందాం మేము. ఏంది 38 kgs అంటుంది, ఏం తెప్పించుకుంది అనుకుంటున్నారా? యా, అన్బాక్సింగ్ వీడియో చూసి వచ్చేసేయండి, దాన్ని మాట్లాడుకుందాం. హాయ్, హలో, వెల్కమ్ బ్యాక్ టు అవర్ యూట్యూబ్ ఛానల్. ఇండియా నుంచి బాక్సెస్ వచ్చాయన్నమాట, పార్సల్. సో వీఆర్ గోయింగ్ టు ఓపెన్ దిస్ 2 big parcels. Let's see. Let's get into the picture. Fire went out, lights went down. When you feel lost in your shadow, don't feel alone. ఇదిగోండి గైస్, సౌండ్ డబ్బా కావాలంట. సౌండ్ డబ్బా తెచ్చుకుంది. వావ్, ప్రొఫెషనల్. ఇక ఏ కిట్స్ నచ్చావంట, ఇండియా నుంచి ఆన్లైన్ లింక్ తెచ్చుకుంది. ఇక్కడ మిరపకాయలు దొరకవు అన్నట్టు ఇండియా నుంచి మిరపకాయలు తెప్పించుకున్నారు. అందరూ తెప్పించుకుంటారు. ఒక యూస్ఫుల్ ఐటమ్ తీసుకొచ్చాను గైస్, హాట్ బాక్స్. చపాతీలు, పూరీలు అన్ని స్టోర్ చేసుకోవడానికి రైస్ ఐటమ్. ఇది నా కోసం అనమాట. నేను చాలా తింటా అనమాట. సో అందుకని పార్లే బిస్కెట్ స్మాల్ కంటైనర్స్, ఏదైనా స్టోరేజ్ ఏమైనా చేసుకోవడానికి. ఇదేదో మేకప్ కిట్ సంబంధించి సామాన్లు పెట్టుకోవడానికి బాక్స్ తెప్పించుకుని ఇండియా నుంచి ఇక్కడ దొరకం అన్నట్టు. ఘీ ప్యాకెట్, ఇండియా నుంచి హోమ్మేడ్ ఘీ. In your shadow, don't feel alone. Don't scream so loud. We'll live. చెక్కడీలు పంపించండి గైస్, చెక్కడీ. ఇక్కడ లేస్ ప్యాకెట్లు దొరకాలని చెప్పి ఇండియా నుంచి తెచ్చుకున్నారు గైస్, లేస్ ప్యాకెట్. ఇవన్నీ వెయిట్లెస్. నేను లాస్ట్ ఇస్తే వెయిట్లెస్. ఆలు భుజియా అంట గైస్. అది దోశ ప్యాన్. దోశ ప్యాన్. ఓకే, రేపటి నుంచి దోశ స్పెషల్ దోశ చేసి పెట్టుకుంటాం మీకు. ఓకే. బిర్యానీ బౌల్, బిర్యానీ చేసుకోవడానికి, కర్రీస్ చేసుకోవడానికి. మసాలా దంచేదనుకుంటా. మసాలా దంచే తీసుకొచ్చాను ఫ్రెష్.
ఇదే వెయిట్ వచ్చింది అరే ఇవ్వడన్నా లేస్ ప్యాకెట్ కింద పడేస్తారు అది ప్యాకింగ్ తెలుగు ఉన్నది. లేస్ ప్యాకెట్ ఉండదు, ఇది వెయిట్లెస్ 5 లేస్ ప్యాకెట్లు ఇంకా ఇది కంటైనర్స్, సేమ్ కంటైనర్స్ మళ్ళీ తెప్పించుకుంది. ఇవి ఇక్కడ దొరకవు అన్నట్టు డార్క్ కంటెస్ట్ అవి నేను డార్క్ కంటెస్ట్ చెప్పలేదు. తెప్పించుకుంది. నేను చెప్పలేదు. మరి ఎవరు అచ్చా. మరి ఇంకొక డార్క్ కంటెస్ట్ మళ్ళీ సేమ్ డార్క్ కంటెస్ట్ ఫ్రీ డార్క్ ఫ్యాంటసీకి ఫ్రీ బిస్కెట్స్ ఫ్రీ వచ్చినాయంట గైస్, 4 బిస్కెట్ ప్యాకెట్. ఇదేంటి సోంప, జీలకర్ర. అదేండి ఓ ఇది అదే చెట్టు అనుకుంటా. తులసి చెట్టు స్వీట్స్ సోంపు రైస్, సోంపు తెచ్చుకుంది. ఈ పప్పులోకి ఇంకేం తినాలన్నమాట, సోంపప్పు తెచ్చుకుంది. ఇంకొక ఆలు భుజియా. ఎవరన్నా ఇంటికి అవసరమైనది ఆవాలు. ఇది మోస్ట్ ఇంపార్టెంట్ థింగ్ గైస్, స్వీట్స్, హోమ్ మేడ్ స్వీట్స్ కాదు, స్వీట్స్. ఇండియన్ స్వీట్స్ బాలాజీ. బాలాజీ నా స్వీట్ దిస్ ఇస్ సోంపు గైస్. కుంకుమ పువ్వు. మై ఫేవరెట్ కుంకుమ పువ్వు. సెకండ్ బాక్స్. ఇంటికి అవసరమైన సామాన్లు తెప్పించుకుంటారు కొరియర్లో. మా ఆయన చూడండి ఏమేమి సామాన్లు తెప్పించుకున్నారు. పుల్లారెడ్డి నా ఫేవరెట్. దీని కొరకు వెయిట్ చేస్తుంది గైస్. పుల్లారెడ్డి అండ్ పుల్లారెడ్డి స్వీట్స్ అని ఇక్కడ దొరకవు అంట, కాజు కట్లు ఇండియా నుంచి తెప్పించుకుంటాం. పుల్లారెడ్డి కాజు కట్టు దొరుకుతాయి అక్కడ. చింతపండు అనుకున్నారే, చింతపండు. చిప్స్ తినే చిప్స్. క్లోత్స్. అవి నా బట్టలు. గీ. మళ్ళీ గీయా. ఇది ఈ ఇంటికి, మా ఇంటికి, అది మీ ఇంటికి. ఇంటి నుంచి 1 kg, ఇంటి నుంచి 1 kg అట్లా. ఓహో ఇప్పుడు వస్తాయి బౌల్స్ వంట చేసుకుంది. దీనిలో ఇంకో చాలా ఇది చపాతి పిండి చపాతీ పిండి కలుపుకోవడం ఉంటుంది. ఇది కూడా ఇంకొక బౌల్. జల్లరా ఆకు పెట్టుకుంది గైస్. అది అమెజాన్ లో పెట్టినా నేను డెకరేషన్ కోసం, సంథింగ్ యూజ్ అవుతుంది. తినాలంట గైస్. Fire went out, lights went down. When you feel lost in your shadow, don't feel alone. Those dreams. Dream catcher. ఇంటికి రాసుకున్నామండి. కృష్ణ చూస్తున్నా స్పెషల్ కరెక్ట్ అలా అవుతున్నారు. ఏంటి పూల పెట్టింది ఒక రోజు తిరుగుతా. నాకు ఏడుపు వస్తుందిరా. బౌల్స్ మూతలా టిఫిన్ ప్లేట్స్. పంపించింది
ఇంత పెద్దగా అన్నం స్పూన్ కి రైస్ స్పూన్. మిగతా అన్ని ఇంకా బట్టలు అండి, మొత్తం ఈ కాటన్ నిండా మొత్తం బట్టలు. మరి ఇదంతా నీ సామాన్, ఇది ఒక డబ్బా నా సామాన్, అంటే ఒక డబ్బాలో సగం నా సామాన్, ఇవంతా నీ సామానే కదా. డిస్కస్ బాయ్, సీ యూ సూన్ ఇన్ అవర్ నెక్స్ట్ వీడియోస్, టేక్ కేర్. కాదు, ప్లీజ్ టు లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ అని చెప్పు. ప్లీజ్ డు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు సతీ స్టోరీస్. నీ రియాక్షన్ ఏంది? కొరియర్ ఓపెనింగ్ వీడియో, ఈ సామాన్లన్నీ చూస్తే ఇంట్రెస్టింగ్, ఎంజాయ్మెంట్. తిట్టుకుంటున్నావా లోపల ఏంది ఇన్ని సామాన్ అని? మండుతున్నట్టుంది. చూసొచ్చేసారా? తిట్టుకుంటున్నారా? దీనికి బాగా ఎక్కువైంది అనుకుంటున్నారా? ఇట్స్ ఓకే, తప్పులేదు. ఎందుకంటే మీకంటే ఎక్కువ నన్ను నేను చాలా బాగా తిట్టేసుకున్నా అనమాట. బట్ పార్సల్ వచ్చేసింది, వీ కాంట్ డూ ఎనీథింగ్, రిగ్రెట్ అవ్వాల్సిన పని లేదు. సో అలా ఈ దోశ ప్యాన్లో మేము దోశలు వేస్తూ తింటూ ఉన్నాం అనమాట ఫ్యూ డేస్ నుంచి. సో అదనమాట స్టోరీ, అన్బాక్సింగ్ స్టోరీ. ఈ వీడియో ఏంటంటే ఒక రిఫరెన్స్ ఆర్ ఒక లెసన్ లాగా అనమాట. నాలాగా ఇంటి నుంచి దూరంగా ఉంటున్న వాళ్ళకి, కొరియర్ తెప్పించుకోవాలి అనుకుంటున్న వాళ్ళకి తెప్పించుకోండి, తప్పలేదు. బట్ మీకు కావాల్సిన ఐటమ్స్ మాత్రమే తెప్పించుకోండి. నాలాగా ఓవర్ ఎగ్జైట్ అయిపోయి ఇండియా మొత్తం నాదే, ఇండియాలో ఉన్న సామాన్ అంతా నాకు కావాలి, కొరియర్ చేసేసేయండి అనేసి చేయదు, అస్సలు చేయొద్దు. మీకు కావాల్సినవి మాత్రమే తెప్పించుకోండి చాలు. అండ్ ఈ వీడియోలో మొత్తంలో అన్బాక్సింగ్ మొత్తంలో నాకు నచ్చిన పార్ట్ ఏంటంటే పుల్లారెడ్డి కాజు కట్లీ. హూ డజంట్ లవ్ పుల్లారెడ్డి కాజు కట్లీ చెప్పండి. చింటూకి ఏమంటారు, కలాకన్ అంటే ఇష్టం అనమాట. షాద్నగర్లో బాలాజీ స్వీట్ షాప్ ఉంటుంది, దాంట్లో ఈ లైక్స్ కలాకన్ అనమాట. చింటూకి కలాకన్ సపరేట్, అండ్ నాకు పుల్లారెడ్డి నుంచి కాజు బర్ఫీ స్వీట్ అనమాట. కొరియర్ లేట్ అవుతుందా, నా స్వీట్ ఖరాబ్ అవుతుందా అని నేను, చింటూ ఏమో నీ స్వీట్ ఖరాబ్ అయితే అవని, నా స్వీట్ మంచిగా వస్తే చాలు అనేసి చింటూ. సో ఇలా అనమాట మా అన్బాక్సింగ్ స్టోరీ. మీకు నచ్చితే ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి షేర్ చేయండి. ఇఫ్ యూ లైక్ దిస్ వీడియో, ప్లీజ్ డూ లైక్, షేర్, కమెంట్ అండ్ సబ్స్క్రైబ్ టు అవర్ సతీ స్టోరీస్ యూట్యూబ్ ఛానల్. కింద ఇన్స్టాగ్రామ్ లింక్ కూడా మెన్షన్ చేస్తాను, చూడండి, చెక్ చేయండి, నచ్చితే ఫాలో అవ్వండి. షో మీ సమ్ లవ్. సీ యూ సూన్ ఇన్ ద నెక్స్ట్ వీడియోస్. అంతవరకు టేక్ కేర్.